హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 52వ బ్యాచ్గా ఉన్నటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో గత 8 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 8 అధ్యాయాలను మనము పూర్తి చేసుకున్నాము. ఈరోజు 9వ అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము అనేటువంటి అధ్యాయం. ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలోని మనము ఈరోజు 9వ అధ్యాయమైనటువంటి పరమగుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని కూడా పిలిచేటువంటి ఈ అధ్యాయము. సో మరి ఈ ఇంతకు ముందు అధ్యాయమైనటువంటి భగవత్ ప్రాప్తి అనేటువంటి ఆ అధ్యాయంలో అర్జునుడు అడిగినటువంటి 8 ప్రశ్నలకు ఆయన మరి సమాధానాలుగా ఆయన వివరించినటువంటిది చూసాము. ముఖ్యంగా అంత్యకాలంలో నిన్ను ఎలా
స్మరించుకోవాలి అంటే నిన్ను ఎలా తెలుసుకొని ఉంటాము అనేటువంటి ఆ 8వ ప్రశ్నకు ఆయన 5వ శ్లోకము నుండి 28వ శ్లోకం వరకు కూడా వివరించినటువంటిది. మరి చివరిగా ఆయన చెప్తారు, వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్య ఫలం ప్రదిష్టం అక్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాధ్యం అంటూ ఆయన తెలియచేసినటువంటి అంటే వేద అధ్యయనం వలన తీవ్రమైనటువంటి తపస్సులతో కూడిన యజ్ఞాచరణం వలన దానముల వలన లేదా తాత్వికమైనటువంటి కర్మల వలన మరియు కామ్యకర్మలను వనరించుట వలన కలుగు ఫలితాలు భక్తి మార్గంలో ఉన్నటువంటి వారికి అంటే ఆ భక్తి మార్గమును చేపట్టినటువంటి మనిషికి లభించకపోవు అంటే ఇవన్నీ లభిస్తాయి అని, కేవలము భక్తియుత సేవను వనరించటము ద్వారానే మనిషి వీటన్నింటినీ పొందుటమే కాకుండా మరి అంత్యమున దివ్యమైనటువంటి ఆ పరంధామమును సైతము అతడు చేరుకుంటారు అర్జున అంటూ చెప్పబడినటువంటిది. సో మరి ఈ అధ్యాయంలో ఇంకా ఆ కృష్ణ భగవానుల వారు కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి మరి పరమ గుహ్య జ్ఞానము అంటూ చెప్తూ ఉన్నారు ఈ అధ్యాయంలో మనకి. ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్ష్యసే శుభాత్. మరి ఆ శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో అంటూ ఉన్నారు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయాపరుడవు కానందువలన ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు ఆ అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేసేదను. దీనిని తెలుసుకున్న పిమ్మట నీవు ఈ భౌతిక స్థితి వలన కలిగేటువంటి ఈ భౌతికమైనటువంటి కష్టాల నుండి ముక్తుడవు కాగలవు, ముక్తుడవు అవుతావు, ముక్తిని పొందుతావు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ భగవంతుని గురించి, ముఖ్యంగా శ్రీకృష్ణ భగవానుని గురించి ఎంత ఎక్కువగా శ్రవణం చేసిన కొలది అంత ఎక్కువగా ఆత్మ వికాసము కలుగుతూ ఉంటుంది అని చెప్తారు. మరి ఎందుకంటే ఆ భగవత్ కథలు భగవంతుడికి సంబంధించినవి పరమశక్తి పూర్ణాలు అని చెప్తారు. మరి ఆ భగవత్ సంబంధితమైనటువంటి విషయాలను భక్తుల సంగమంలో చర్చించినప్పుడు అవి అనుభవంలోనికి వస్తాయని, అలా అనుభవపూర్వకమైనటువంటి జ్ఞానమైనందువలన అది ఇక ఎన్నడూనూ మానసిక కల్పనాపరులు లేదా లౌకిక విద్వాంసుల సాంగత్యమున సాధింపబడదు ఈ దివ్య జ్ఞానము అని చెప్తూ ఉన్నటువంటిది. మరి భక్తులు ఈ విధంగా సదా కృష్ణ భక్తి భావన యందు నెలకొన్నట్లయితే ఈ భౌతికమైనటువంటి కష్టాలన్నిటి నుండి కూడా ముక్తి పొందుతారు అనేటువంటి చెప్తున్నారు. మరి ఇక్కడ గుప్త జ్ఞానం యొక్క దశలు రహస్యమైనది. మనము మొదటి విభాగంలోని 2వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు కూడా ఉన్నది రహస్యమైనటువంటి జ్ఞానంగా చెప్తాము. అందులో 2వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు దేహము ఆత్మల మధ్య ఉండేటువంటి భేదము మనకి తెలియచేయబడేటువంటిది. సో మరి అంటే ఆ దేహము ఆత్మల గురించినటువంటి జ్ఞానాన్ని మనకి పొందుతామో తద్వారా ముక్తి పొందేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. మరి ఆ తర్వాత 7 మరియు 8వ అధ్యాయాలలో మరి భగవద్ విజ్ఞానము భగవత్ ప్రాప్తి అంటూ మనం చూసినటువంటి ఈ 2 అధ్యాయాలలో తెలియచేయబడినటువంటి అంశాలు ఏవైతే ఉన్నాయో అవి అతి రహస్యమైనవి అని చెప్తారు. భగవద్ విజ్ఞానము భగవత్ ప్రాప్తి ఈ 2 అధ్యాయాలలోనివి
అతి రహస్యమైనవి అని చెప్తారు. మరి ఏం చూసాం మనం అక్కడ? భక్తియుతమైనటువంటి సేవ, మరి ఆ భక్తియుతమైనటువంటి సేవా జ్ఞానము, కృష్ణుడితో సంబంధము, మరి ఏ విధంగా భగవంతుని యొక్క ప్రాప్తి మనకు కలుగుతుంది అనేది మనము 8వ అధ్యాయంలో చూసినటువంటిది. ఇక ఈ రోజు చూస్తూ ఉన్నటువంటి 9వ అధ్యాయము అత్యంత రహస్యమైనదిగా చెప్తున్నారు. అతి రహస్యమేదే కాదు, అత్యంత రహస్యమైనదిగా చెప్తున్నారు. అందుకే పరమ గుహ్య జ్ఞానము. మరి ఏంటి పరమ గుహ్య జ్ఞానం? గుహ్య, గుహ్యతర, గుహ్యతమ. మరి పరమ గుహ్యమైనటువంటి జ్ఞానం, అత్యంత రహస్యమైనటువంటి ఈ జ్ఞానం ఏంటంటే శుద్ధ భక్తియుతమైనటువంటి సేవ, నాలెడ్జ్ అబౌట్ ప్యూర్ భక్తి. సో శుద్ధ భక్తియుతమైనటువంటి సేవ, మరి ఆ సేవలకు ఆ భగవంతుని యొక్క ప్రతిస్పందన ఏ విధంగా ఉంటుంది అనేది చూస్తాం. మరి 7, 8 అధ్యాయాలలో ఉన్నటువంటి రహస్యమైనటువంటి ఆ భక్తియుత సేవ, కృష్ణ సంబంధాన్ని తెలుసుకోవడం ద్వారా మరి ఆధ్యాత్మిక లోకాలకు జీవుడు చేరుకుంటాడు అని చెప్తారు. మరి ఇక ఈ 9వ అధ్యాయంలో ఉన్న అత్యంత రహస్యమైనటువంటి ఈ శుద్ధ భక్తియుత సేవ మరియు కృష్ణుడి యొక్క ప్రతిస్పందన గురించి అవగాహన చేసుకోవడం ద్వారా ఆ భగవంతుని యొక్క దివ్యధామమైనటువంటి గోలోక వృందావనానికి చేరుకుంటారు అని చెప్తుంటారు. సో మరి ఇంకా చెప్తున్నారు, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, ఈ జ్ఞానము విద్యలలో రాజు వంటిది. ఈ జ్ఞానము విద్యలలోకెల్లా రాజు వంటిది. రహస్యముల అన్నింటిలో కంటే అత్యంత రహస్యమైనది, సర్వ రహస్యములలో పరమ రహస్యమైనది. మరి ఇది పరమ పవిత్రమైనది ఈ జ్ఞానం. మరి ఇది అనుభవపూర్వకంగా ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అర్జున అంటూ చెప్తూ ఉన్నటువంటి ఈ దివ్య జ్ఞానం ఇక్కడ మనకి ఈ పరమ గుహ్య జ్ఞానాన్ని చెప్తున్నారు. ఎందుకంటే మనకి వివిధ రకాలైనటువంటి జ్ఞానాలు ఉన్నటువంటివి. మరి అందులో ఈ సోషల్ నాలెడ్జ్ ఏదైతే ఉందో దీన్ని మనము ఒక పిరమిడ్ లాగా ఉన్నట్లయితే అది పిరమిడ్లో ప్రారంభంలో ఉంటుంది అని చెప్పారు. ఆ తర్వాత ఆయుర్వేదిక జ్ఞానము, ఆ తర్వాత ఆస్ట్రాలజికల్ నాలెడ్జి, ఆ తర్వాత సైన్స్. ఇక వీటన్నింటికంటే కూడా ఉత్తమమైనది కిరీటం మహుటం ఉంది మరి గీతా జ్ఞానము అని చెప్తుంటారు. సో కాబట్టి మరి ఈ జ్ఞానం, ఈ పరమ గుహ్య జ్ఞానం ఏదైతే ఉందో ఇది రాజులలో అంటే విద్యలలోకెల్లా రాజు వంటిది అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఇటువంటి ఈ దివ్య జ్ఞానాన్ని తెలుసుకోవడం, ఎందుకంటే ధర్మ్యం ఇక్కడ ప్రత్యక్షావగమం ధర్మ్యం అని చెప్తున్నది. అంటే ధర్మ మార్గము అని భావన ధర్మ్యం అంటే. సో మరి ఇది రాజు విద్యలలోకెల్లా రారాజు వంటిది, అత్యంత రహస్యమైనది, పవిత్రమైనది, ధర్మయుక్తమైనది, శాశ్వతమైనది, ప్రత్యక్షంగా గమనించగలిగినటువంటిది, సుసుఖం అంటే సులువైనటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, అశ్రద్ధదానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే ఈ భక్తియుతమైనటువంటి సేవ, మరి ఈ భక్తియుతమైనటువంటి సేవ యందు
విశ్వాసము లేని జనులు నన్ను పొందజాలరు. కనుక వారు పదే పదే ఈ జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే శ్రద్ధ విశ్వాసమే భక్తికి ముఖ్యం ఇక్కడ. మరి ఆ భగవంతుని ఎడ ఎటువంటి అసూయ లేకుండా ఉండడం, విశ్వాసాన్ని కలిగి ఉండడమే ఈ భక్తి యోగం విధానానికి ముఖ్యము అని చెప్తున్నారు. అందుకే శ్రద్ధ లేని వారు ఈ భక్తి యోగ విధానాన్ని పొందలేరు అనేటువంటిది ఈ శ్లోకం యొక్క సారాంశం. మరి శ్రద్ధ అనేటువంటిది సాధారణంగా మనకు భక్తుల యొక్క సాంగత్వం ద్వారానే కలుగుతుంది. ఇంకా చెప్తున్నారు ఇక్కడ, మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నాహం తేష్వస్థితః. సో ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపం చే వ్యాపించబడి ఉన్నది అంటూ చెప్తూ ఉన్నటువంటి సమస్త జగత్తు కూడా నా యొక్క అవ్యక్త రూపం చేత ఆవరించబడి ఉన్నది. మరి సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు లేను, స్థితుడను కాను అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణుడు మరి జడమైనటువంటి ఇంద్రియాలకు అనుభూతుడు కాడు అని చెప్తాడు. సో మరి అదే మనకి రూపగోస్వాముల వారు భక్తి రసామృత సింధువులో చెప్తూ ఉంటుంటారు. ఎందుకంటే శ్రీకృష్ణుని యొక్క నామము, మహిమ, లీలాదులు ఇంద్రియముల చేత అవగాహనకు రావు. తగిన నేతృత్వంలో భక్తియుత సేవ యందు నిలిచినటువంటి మనుషుడికే అతడు స్వయంగా విదితం కాగలడు అని చెప్తూ ఉంటుంటారు. మరి ఆ విధంగా ఆ భగవంతుని ధ్యాసను కలిగి ఉన్నటువంటి వారికి మాత్రమే ఆయన విదితమయ్యేటువంటిది. సో మనకి సాధారణంగా నిన్ను చెప్పుకున్నాం 7 14 లోకాలు, మనం మధ్యలో ఇది ఈ ఎర్త్ ప్లానెట్ గా చెప్పబడుతూ ఉండేటువంటిది జంబు ద్వీప్ అని చెప్తుంటారు. నోన్ వాళ్ళు మనకున్నటువంటిది. దీనికి పైన ఆ స్వర్గలోకము, దానికి పైన మహర్లోకము, దానిపైన జనలోకము, దానిపైన తపలోకము, దానికి పైన సత్యలోకం లేదా బ్రహ్మలోకము అని చెప్పబడేటువంటిది. ఇవన్నీ కూడా అప్పర్ ఉండేటువంటి, అంటే ఇక్కడ మనకి ఊర్ధ్వలోకాలు ఇవన్నీ కూడా. ఇక లోయర్ ప్లానెట్స్లుగా ఉండేటువంటివి మన కింద, అంటే ఇక్కడ సో ఈ ఎర్త్ ప్లానెట్ ఏదైతే ఉందో దీని కింద తపలోకము, అతల, వితల, సుతల, తలాతల, మహాతల, రసతల, పాతాల అనేటువంటివి ఇవి ఇక్కడ ఉండేటువంటి లోకాలు. 7 లోకాలు ఇటు కింద, ఆ తర్వాత పైన 6 లోకాలు, మధ్యలో ఉండేది 7వది. అంటే మొత్తం 7 7 14 లోకాలు మనము ఉండేటువంటి చూస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, నచ మత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూత బృన్నచ్చ భూతస్థో మమాత్మా భూత భావన. సో ఇంకా చెప్తున్నారు ఆయన, అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు, అవి నా యొక్క దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించు అంటూ చెప్తున్నారు. మరి నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితుడను కాను అంటూ చెప్తున్నారు. ఎందుకంటే నేను సర్వజీవులను పోషించేవాడను మరియు సర్వత్రా వసించుచుండువాడనైనా సర్వ సృష్టికి కారణము అయినను ఈ దృశ్యమాన జగత్తునందలి భాగమును నేను కాను అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఆ భగవంతుడు, ఎందుకంటే సమస్తము ఆయన యందే
స్థితిని కలిగి ఉన్నది అని ఇక్కడ చెప్తున్నారు. మత్స్థాని భూతాని అంటూ చెప్తున్నటువంటిది. మరి సో ఇంకా చెప్తున్నారు ఆయన, యదాకాస్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపదారయః. సో ఇంకా చెప్తున్నారు, సర్వత్రా వీచే గాలి, ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు, అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అని చెప్తున్నారు. ఎందుకంటే సర్వత్రా వీచేటువంటి ఆ వాయువు, ప్రబలమైనటువంటి వాయువు సదా ఆకాశమునందే స్థితిని కలిగి ఉంటుంది. మరి సృజించబడినటువంటి సమస్త జీవులు కూడా నాయందే స్థితిని కలిగి ఉన్నాయని నీవు తెలుసుకో అర్జున అంటూ చెప్తూ ఉంటారు. సో ఇంకా సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి కామామికాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. సో ఇంకా చెప్తున్నారు ఆయన, ఓ కుంతి కుమారుడా, కల్పాంతమున సమస్త భౌతిక సృష్టులు, అన్ని జీవులు కూడా నా ప్రకృతిలోనికి ప్రవేశిస్తాయి. తదుపరి మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. సో తదుపరి కల్పారంభంలో నేను నా యొక్క శక్తి ద్వారా వాటిని తిరిగి సృష్టిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్ననమవశం ప్రకృతేర్వశాత్. మొత్తం విశ్వము నా అధీనంలో ఉన్నది. నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతుంది, మరియు నా సంకల్పంతోనే అది చివరకు లయించిపోతూ ఉన్నది అంటూ చెప్తున్నారు. మరి ఇంతకు పూర్వమే చెప్తూ ఉన్నట్లుగా ఈ భౌతిక జగత్తు కృష్ణ భగవానుని యొక్క న్యూన శక్తి యొక్క వ్యక్తీకరణమై ఉన్నది. సృష్టి సమయమున భౌతిక శక్తి మహత్తత్వంగా రూపొందగా భగవానుడు తన తొలి పురుష అవతారమైనటువంటి మహావిష్ణువుగా దాని యందు ప్రవేశిస్తారు అని చెప్తారు. ఆ తర్వాత కారణ సముద్రంలో శయనించి తన శ్వాస ద్వారా అసంఖ్యాకమైనటువంటి బ్రహ్మాండాలను సృష్టించగా దేవదేవుడు దాని యందు ద్వితీయ పురుషావతారమైనటువంటి గర్భోదక సాయి విష్ణువుగా మరి ఆయన ప్రవేశిస్తాడు. మరి ప్రతి విశ్వము ఈ విధంగానే సృజించబడుతుంది. పిమ్మట భగవానుడు క్షీరోదక సాయి విష్ణువు రూపంలో ఆ బ్రహ్మాండమందలి కణ కణంలో కూడా ఆ సర్వమందు ప్రవేశిస్తారు అని చెప్తారు. సో ఈ విధంగా భగవానుడు సమస్తమునందు ప్రవేశించడం అనేది మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఆ భగవానుడి యొక్క శక్తి అంటే భౌతిక జగత్తు కర్మలుగా అంటే దూరంగా ఉన్నప్పటికీ సర్వం కూడా ఆ భగవంతుని యొక్క జరుగుతూ ఉన్నటువంటిది. అందుకే ఆయన అంటూ ఉన్నారు,
ఉం? నా శక్తులలో ఒకటైనటువంటి భౌతిక ప్రకృతి నా ఆజ్ఞ మేరకు నా యొక్క అధ్యక్షతన వర్తిస్తూ మరి ఈ స్థావర జంగమాలను అంటే చర అచర జీవులను ఉత్పత్తి చేస్తూ ఉంది. దాని పాలనలోనే ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, నాశనం అవుతుంది అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే బ్రహ్మ యొక్క పగటి సమయం కల్పారంభం అవుతుంది, రాత్రి సమయంలో కల్పాంతం అవుతూ ఉంటుంది. అలాగే మొత్తం ఆయన యొక్క జీవిత కాలంలో మొత్తం మళ్ళీ నశింపబడి మరలా సృష్టించబడుతూ ఉంటుంది. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ, అవజానంతి మామూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున, నేను మానవ రూపంలో అవతరించినప్పుడు, నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. నన్ను మరి సకల భూతాలకు మహేశ్వరుడు అయిన నా యొక్క వ్యక్తిత్వాన్ని, దివ్యత్వాన్ని వారు తెలుసుకోలేక అపహాస్యం చేయుదురు అంటూ చెప్తూ ఉన్నారు. సో మరి ఎందుకంటే శ్రీకృష్ణ భగవానుడు మానవ రూపమున అవతరించినప్పటికీ అతడు సామాన్య మానవుడు కాదు అనేటువంటిది ఈ అధ్యాయంలో మనకి ఇంతకుముందు శ్లోకంలో తెలిసినటువంటి, అంటే ఆయన ద్వారానే ఇవన్నీ కూడా జరుగుతూ ఉన్నటువంటిది. మరి వాస్తవానికి సమస్త విశ్వపు సృష్టి స్థితి లయము గావించుట శ్రీకృష్ణ భగవానుడు సాధారణ మానవుడు ఎలా అవుతాడు? అన్ని జరిగేటువంటి వాడు. ఇంకా చెప్తున్నారు, మోగాశ మోగ కర్మానో మోగ జ్ఞాన విచేతసః రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. సో ఇంకా చెప్తున్నారు, ఆ విధంగా హరే కృష్ణ. సో ఆ విధంగా కలత పొందినటువంటి మరి ఈ జీవులు మరి ఆ రాక్షస మరియు నాస్తిక దృక్పథాలతో ఉన్నటువంటి వారు, ఆ విధంగా మోహపరవశులైనటువంటి దానవ నాస్తిక భావాల చేత మరి ఆకర్షితులైనటువంటి వారు మరి ఆ భ్రమలో వారికి ఆ ముక్తి కోసం వారి యొక్క ఆశలు, మరి వారి యొక్క కామ్యకర్మలు, ఆ జ్ఞాన సమపార్జనము అన్నీ కూడా వ్యర్థమవుతూ ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నారు, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్యమనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పృతకుమారా, మరి భ్రాంతులు కానటువంటి వారు అంటే భ్రమపడని వారు, మహాత్ములు అయినటువంటి వారు దైవీ ప్రకృతి యొక్క రక్షణలో ఉంటారు. వారు నన్ను సమస్త సృష్టికి ఆది మూలమైన దేవదేవునిగా తెలుసుకొనిన కారణంగా వారు పూర్తిగా భక్తియుత సేవలో నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే మహాత్ములైనటువంటి వారు వారి యొక్క వర్ణన ఈ శ్లోకంలో మనకి చెప్పబడినటువంటిది. మరి ఆ దైవీ ప్రకృతిలో స్థితిని పొంది ఉండడమే మహాత్ముల యొక్క ప్రథమ లక్షణం. సో అందుకే వారు ఆ దైవీ ప్రకృతి యొక్క రక్షణలో ఉంటారు అని చెప్తున్నారు. మరి ఇంకా చెప్తున్నారు, సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. మరి ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ
వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరము వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు, నిత్యుక్తులై నన్ను భక్తితో పూజిస్తూ ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి మహాత్ముని యొక్క కార్యకలాపాలు మనకి చెప్పబడినటువంటివి. వారు ఎల్లప్పుడూ జపిస్తూ ఉంటారు, దృఢ వాగ్దానంతో విశ్వాసంతో ఉంటారు, ప్రణామాలు అర్పిస్తూ ఉంటారు. ఎల్లప్పుడూ కూడా మరి ఆ భగవంతుని యొక్క ధ్యాసలోనే లీనమై ఉంటారు అనేటువంటి చెప్తున్నారు. మరి ఇంకా మనకి ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలలో సో మరి ఇంకా ఆయన తెలియచేస్తున్నారు, జ్ఞాన సమపార్జనము యజ్ఞమునందు నియుక్తులై ఇతరులు దేవదేవుడునైన నన్ను అద్వితీయునుగాను వివిధ రూపునుగాను విశ్వరూపుడుగాను పూజిస్తూ ఉంటారు అంటూ ఇంకా ఆ భగవంతుణ్ణి, ఎందుకంటే పూర్వ శ్లోకంలో చెప్పినటువంటి విషయానికి కంటిన్యూషన్గా చెప్తూ ఉంటారు. ఇంకా చెప్తారు, నేనే క్రతువును యజ్ఞమును పూర్వులకు వసగబడేటువంటి ఆహుతిని ఔషధమును దివ్య మంత్రమును అయి ఉన్నాను, ఆజ్యమును అగ్నిని హుతమును కూడా నేనే అంటూ చెప్తారు. ఇంకా చెప్తారు, నేను ఈ జగత్తుకు తండ్రిని తల్లిని పోషకుడును పితామహుడును అయి ఉన్నాను, జ్ఞాన లక్ష్యమును పవిత్రము చేయువాడను ఓంకారమును నేనే, ఋగ్వేదమును సామవేదమును యజుర్వేదములు కూడా నేనే అంటూ ఆ వేద సారము ఆ భగవంతుడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తారు ఆయన, ఓ అర్జున, నేను వేడిమిని ప్రసరిస్తాను, నేను వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును, నేనే మృత్యు రూపంలోనూ వస్తాను, నేనే శాశ్వతమైన ఆత్మను మరియు తాత్కాలికమైనటువంటి పదార్థమును భౌతిక పదార్థమును కూడా నేనే అంటూ ఈ సృష్టి అంతా కూడా భగవత్మయము అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసేటువంటి వారు మరియు ఆ సోమరసము తాగేవారు పరోక్షంగా నన్నే అర్చిస్తారు. మరి పాప ఫలముల నుండి పవిత్రులై అట్టివారు పుణ్య ఇంద్రలోకములో జన్మించి దేవభోగాలను అనుభవిస్తూ ఉంటారు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తారు, మరి ఇంకా చెప్తుంటారు ఆయన, తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రసన్న గతాగతం కామ లభంతే అంటే ఇంకా చెప్తారు, మరి ఈ విధంగా వారు ఆ విస్తృతమైనటువంటి స్వర్గలోకం యొక్క మరి ఆ విశాలమైనటువంటి భోగాలను అనుభవించి వారి పుణ్య ఫలాలు అంతా తరిగిపోయిన తర్వాత క్షీణే పుణ్యే అని చెప్తున్నారు, మర్త్యలోకం విశంతి, మరి వారి యొక్క పుణ్య ఫలాలంతా తరిగిపోయిన తర్వాత వారు తిరిగి ఈ భూలోకానికి వస్తూ ఉంటారు. ఈ విధంగా భోగ ప్రాప్తి అంటే ఆ భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలలో ఆచరించేటువంటి వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు అర్జున అంటూ చెప్తున్నటువంటిది. ఇంకా చెప్తున్నారు, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యహం. సో ఇంకా చెప్తున్నారు ఆయన, కానీ ఓ అర్జున, నా దివ్య రూపమునే స్మరిస్తూ నా దివ్య రూపమునే ధ్యానించడంలో అనన్య భక్తిలో నిమగ్నమై నా యందే మనసును నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదానిని
సంరక్షిస్తాను అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, మరి ఓ కౌంతేయ, అన్య దేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించేవారు వాస్తవానికి అవిధిపూర్వకంగా నన్నే పూజిస్తూ ఉన్నారు. అంటే సరైనటువంటి మార్గంలో కాకుండా అని చెప్తారు. మరి నేనే సర్వ యజ్ఞములకు భోక్తను మరియు ప్రభువును అయి ఉన్నాను. కానీ నా వాస్తవమైన దివ్య స్వభావమును గుర్తింపలేని వారు పతనం చెందుతూ ఉంటారు అంటూ చెప్పి ఇంకా చెప్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మద్యాజినోపి మాం. మరి ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, దేవతలను పూజించేవారు దేవతలలో జన్మిస్తారు. మరి ఆ పితృదేవతలను పూజించేటువంటి వారు పితృదేవతలను చేరగా పితృలో దేవతల లోకాలకు వేరుతారు. మరి భూత ప్రేతాలను పూజించేవారు వాటి అందే అలాంటి వాటిలోనే పుడతారు. కానీ ఓ అర్జున, నన్ను పూజించేవారు నాతోనే వసిస్తూ ఉంటారు. అంటే నా భక్తులు నన్ను చేరుకుంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆ చంద్రలోకమును కానీ సూర్యలోకమును కానీ లేదా ఇతర లోకమును కానీ చేరగోరినచో ఆ ప్రయోజనార్థమై వేదాలలో ఇవ్వబడినటువంటి ఆ విధి విధానాలను పాటించడం ద్వారా ఆ కోరినటువంటి గమ్యాన్ని చేరుకోగలుగుతారు అని చెప్తుంటుంటారు. మరి అటువంటి మరి ఆ వేదాలలో చెప్పబడినటువంటి కర్మకాండల్లో భాగాలుగా విశదంగా వివరించబడినటువంటి ఈ పద్ధతులను వివిధ ఉన్నత లోకాలందలి దేవతల కొరకు ప్రత్యేకమైనటువంటి పూజలను నిర్దేశించబడినవి మనకి. అదేవిధంగా ప్రత్యేక యజ్ఞాల ద్వారా మనుజుడు పితృలోకాలను కూడా చేరుకోవచ్చు అని చెప్తారు. లేదా భూత ప్రేతాలలో చేరి యక్షునిగా, రాక్షసునిగా లేదా పిశాచిగా మారవచ్చు అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ అదే చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ భగవంతునికి మనము ఆఫర్ చేసేటువంటి అంశాల్లో ఇక్కడ చెప్తున్నారు. ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనదిగా చెప్తున్నారు. పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపకృతం అశ్నామి ప్రయతాత్మనః. సో ఇక్కడ ఆయన అర్జున్తో చెప్తూ ఉన్నారు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో పత్రమునైనను, పుష్పమునైనను, ఫలమునైనను లేదా జలమునైనను సమర్పించినట్లయితే దానిని నేను సంతోషంగా స్వీకరిస్తాను అంటూ చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క సేవ ఎంతో సరళమైనటువంటిది. ఎందుకంటే మనం చూసాం, కుచేలుడు 2 పిడికళ్ళు అటుకులు ఇచ్చినటువంటి వాటిని స్వీకరించి ఆ భక్తుణ్ణి కరుణించినటువంటి వాడు. అలాగే మరి శబరిమాత శ్రీరామచంద్రుడి కోసం ఎంతో కాలం ఎదురు చూస్తూ ఉంటుంది. మరి ఆయన వస్తూ ఉన్నారని తెలిసి తాజాగా ఉన్నటువంటి ఫలాలను తీసుకొస్తుంది. కానీ మళ్ళీ ఆయనకు ఇచ్చేటప్పుడు అవి మంచిగా ఉన్నావో లేదు అని చూసి రుచిగా ఉన్న వాటినే కొరికి చూసి ఇస్తుంది అని చెప్తారు. అయినా వాటిని తీసుకుంటారు ఆయన, ఆమె చూపినటువంటి ప్రేమ కారణంగా. అలాగే ఆపదలో ఉన్నప్పుడు ప్రేమతో ఆర్తితో గజేంద్రుడు కొలంలో ఉన్నటువంటి ఒక పుష్పాన్ని తొండంతో పైకెత్తి చూపితే ఆయన వెనువెంటనే వచ్చి ఆ బాధ నుండి రక్షించినటువంటి వాడు, ముసలి బాధ నుండి. సో మరి ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనటువంటిది అనేది మనం ఇక్కడ తెలుసుకోగలిగినటువంటిది. మరి ఆ భగవంతునికి మనం ఏమి ఇవ్వాలంటే, పత్రం ఒక తులసి దళాన్ని ఇచ్చిన, మనకు అందుబాటులో ఉన్నటువంటి పుష్పాలను అందించిన, లేదా
ఫలాలు మనకి అందుబాటులో ఉన్నవి. ఇవేవీ లభించకపోతే జలమునైనా ఆయన స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. సో, కాబట్టి ఆ భగవంతుని యొక్క సేవ, ఆ భగవంతుని యొక్క భక్తి ఎంతో సరళమైనదిగా మనము ఇక్కడ తెలుసుకోవలసినటువంటిది. ఎందుకంటే ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవలసినటువంటి అంశాలలో మరి ఆ భగవంతునికి సమర్పించేవన్నీ కూడా ఆయనకి శ్రీకృష్ణుడు హ్మ్, మరి ఏమి అడుగుతున్నాడో ఇక్కడ ఆ మత్స్య మాంసాదులు ఏవి కూడా శ్రీకృష్ణుడు అడగడం లేదు. అంటే ఆయన స్వీకరించడు అనేటువంటిది మనం ఇక్కడ తెలుసుకోవలసినటువంటిది. ఆయన అడిగిన వాటిలో కూరగాయలు, ధాన్యాలు, ఫలాలు, పాలు, జలము మొదలైనవి మాత్రమే ఆయన అడుగుతూ ఉన్నారు. కాబట్టి మానవులకు కూడా అవే ఆహారం అని మరి మనకి శాస్త్రాలలో నిర్దేశించబడుతూ ఉన్నటువంటిది. ఎందుకంటే మన యొక్క జీర్ణ వ్యవస్థలో మనకి చెప్తూ ఉంటారు. ఆ మడతలు మడతలు పడుతూ పేగులు వ్యవస్థలో ఎంతో పొడవుగా ఉంటూ ఉంటుంది. ఎందుకంటే మాంసాహార భక్షణ అలాంటివి చేస్తే ఆ పేగుల్లో ఎక్కువ కాలం ఉండి అది విష పదార్థాలుగా మారుతాయని చెప్తూ ఉంటుంటారు. అందుకే మాంసాహార భక్షణ చేసేటువంటి జీవులలో జీర్ణ వ్యవస్థ చాలా షార్ట్‌గా ఉంటుంది. పులులు అటువంటి వాటిలో విషయం చాలా తక్కువగా ఉంటుంది. వెంటనే అవి బయటికి వెళ్ళిపోయే విధంగా. కాబట్టి మన మానవుల యొక్క జీర్ణ వ్యవస్థ ఈ శాకాహార విధానానికి మాత్రమే అనుకూలమైనటువంటిది. కానీ దాన్ని వదిలేసి మనము ఆ విపరీతమైనటువంటి ధోరణిలో పోతూ ఉన్నటువంటిది. సో, ఇంకా చెప్తూ ఉన్నారాయన. యత్కరోసి యదస్నాసి యజ్ఞహోసి దదాసి యత్తపస్య కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని హ్మ్, నాకు అర్పణంగా వనరించు, నాకి సమర్పించి చేయుము అంటూ చెప్తున్నారు. అంటే భగవత్ సంబంధంలోనే చేయమని చెప్తున్నారు ఏది చేసినా. ఇంకా చెప్తున్నారు. మరి ఎందుకు చేయాలో చెప్తున్నారు ఇక్కడ. ఆ విధంగా చేస్తే శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. మరి ఆ విధంగా నీవు మరి అన్ని పనులు నాకే అంటే పనులు అన్నీ నాకే అర్పితం చేయడం ద్వారా శుభ అశుభ ఫలితముల యొక్క బంధనాల నుండి విముక్తి చేయబడతావు. సన్యాసం చేయి మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు, నన్ను పొందగలవు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం. ఇంకా ఆయన చెప్తూ ఉన్నారు. సమోహం సర్వభూతేషు నమే ద్వేష్యస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తే తేషు చాప్యహం. మరి ఆయన చెప్తున్నారు, నేనెవరిని ద్వేషించను, అంటే నేనెవరి ఎడ పక్షపాతము కానీ విరోధ భావంతో కానీ ఉండను. అంటే నేనెవరిని ద్వేషించను, ఎవరిని ఎడ పక్షపాతమును కలిగి ఉండను. నేను సర్వుల ఎడ సర్వప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ఓ అర్జున, భక్తితో నాకు సేవ చేసేటువంటి వాడు, ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే వసిస్తారు, మరియు నేను వారి యందు వసిస్తాను అంటూ చెప్తున్నారు. ఎందుకంటే భక్తితో ఆ భగవంతునికి సేవ చేసేటువంటి వాడు ఆ భగవంతునికి మిత్రుడై ఆయన యందే మరియు ఉంటాడు అని, అలాగే ఆ భగవంతుడు కూడా వారికి మిత్రుడినై ఉంటాను అంటూ చెప్తున్నారు. సో మరి ఆ ద్వాపర యుగంలో వచ్చినప్పుడు గోలోక బృందావనంలో ఆ గోప బాలురందరితోనూ కూడా ఎంతో అన్యోన్యంగా ఆయన కలిసి మెలిసినటువంటి వాడు, అలాగే అర్జునుడికి మిత్రుడుగా ఉన్నటువంటి వాడు.
సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. ఆయన, ఓ అర్జున, మిక్కిలి హేయమైన కార్యము నొనరించినప్పటికీ మనుజుడు భక్తియుత సేవలో నియుక్తుడై ఉన్నచో తన సంకల్పమున స్థిర నిశ్చయుడై ఉన్నందున అతనిని సాధువుగానే పరిగణించాలి అంటూ చెప్తూ ఉన్నటువంటిది. అంటే భక్తుని నిమగ్నమైన వాడు సాధువే అని చెప్తున్నారు. మరి ఇంకా చెప్తున్నారు, క్షిప్రం భవతి ధర్మాత్మ శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. మరి అలా భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాడు శీఘ్రమే, త్వరితగతిన వారు ధర్మాత్ములవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని నీవు ధైర్యంగా ప్రకటించు అని చెప్తున్నారు. సో ఇంకా మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు అవుతారు అనేటువంటి చెప్తున్నారు. మాం హి పార్థ వ్యపాశ్రిత్య యోపిస్యో పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. సో మరి ఇంకా చెప్తున్నారు, ఓ పృథతనయ అర్జున, మరి నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే, అంటే అతము జన్ములైన పాపపు జన్ములైన కానీ స్త్రీలు కానీ వైశ్యులు కానీ శూద్రులు కానీ పరమశాంతిని పొందుతారు, పరమగతిని పొందుతారు అర్జున అంటూ చెప్తున్నారు. అంటే జన్మ, జాతి, కులము, లింగ భేదము లేకుండా సమాజము అసహించుకునే వారైనా ఆ భగవంతుణ్ణి శరణ పొందినట్లయితే వారంతా కూడా ఆ పరమ పదాన్ని పొందుతారు, ఆ దివ్య పదాన్ని పొందుతారు అని చెప్తున్నారు. అంటే భక్తిలో ఉచ్చ నీచ జనుల నడుమ తేడా లేదు అనేటువంటిది చెప్తూ ఉంటుంటారు. అందుకే ఇస్కాన్కి వచ్చినటువంటి ప్రతి ఒక్కడిని ప్రభు అంటూ హరే కృష్ణ అంటూ మందలిస్తూ ఉంటుంటాం, ఏ కులం వాడైనా ఎవడైనా సరే. సో కాబట్టి భక్తిలో జన్మ, జాతి, కుల, లింగ భేదం లేకుండా అందరూ కూడా భగవంతుణ్ణి ఆశ్రయించవచ్చు అని, అలా ఆశ్రయించినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క పరమపదాన్ని పొందుతారు అనేటువంటిది చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా మనకి ఆయన చెప్తారు, మరి ఆ విధంగా ఎటువంటి వాళ్ళైనా నన్ను ఆశ్రయించి ఆ పరమపదాన్ని పొందుతూ ఉంటారు కదా. మరి అలాంటి అప్పుడు జ్ఞానవంతులైనటువంటి బ్రాహ్మణులు కానీ, భక్తుల గురించి కానీ, రాజర్షుల గురించి కానీ ఇంకా వేరుగా చెప్పేదేముంది అర్జున అంటూ చెప్తూ ఉంటారు. చెప్పి ఇంకా చెప్తున్నారు ఇక, మన్మనాభవ మద్భక్తో మజ్జాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. ఓ అర్జున, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెంది పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ అత్యంత అత్యున్నతమైనటువంటి సారము, పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని అర్జునుడుకి అందించినటువంటి విషయాన్ని మరి అర్జునుడు ద్వారా మానవాళి అందరికీ కూడా తెలియచేయబడినటువంటి అంశాలు ఇవి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్ కీ జాయ్. హరే కృష్ణ. అందరూ కూడా హరే కృష్ణ చెప్పండి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ.